불의 심판을 받아 마땅한 영혼들이여. 영생은 너 같은 미물을 위한 것이 아니다. 이 세상을 부수고 또 부숴서 오직 그녀만 남길 거다. 세상은 내 행복을 묵살했지. 이제 모두를 몰락시켜 주마. 괜찮은 물건이군요. 하, 눈앞에 펼쳐질 장관이 기대됩니다. 얼마나 치열한 한판 승부가 될지 두고 봅시다. 표식을 거두어 줄지. 다른 곳에도 남겨야 하니까. 모든 생명은 우리와 함께 끝난다. 원래 겁쟁이들이 총만 크지. 어디 낚싯줄에 걸린 고기 신세가 되어도 웃을 수 있나 볼까? 끼켜봤자 오공님 손바닥 아니지. 누가 감히 내 능력을 의심하지? 실수에서 배우는 법이지. 항상 최고를 추구해. 내 여정은 이제 시작이야. 가려진 길이라 해도 두려울 건 없어. 현명한 자라면 전통에 연연하지 않아. 보이지 않는 검이 가장 무서운 법. 자비는 집어치워라, 어리석은 녀석들. 녀석들의 목숨은 전리품에 불과해. 정복은 중요치 않다. 생존을 위해 싸워라. 몇 번을 쓰러져도 상관없어. 다시 일어서는 게 중요한 거지. 다들 날 반인반수 꼬마 세트라고 불렀지. 이젠 반인반수 우두머리 세트들. 행운의 여신이 내게 미소를 짓는건 조커는 두 장밖에 없는 줄 알았는데 너라는 패도 있건 허세는 안 부려. 어린 진실을 본 자는 다신 거짓된 세상으로 돌아갈 수 없어. 감옥을 부순 건 시작에 불과했지. 이제 왕국을 무너뜨려 주마. RH-B 계속 까불어봐. 내가 딱 좋아하는 혈액형이니까. 내 존재의 가치를 만천하에 보여주지. 균형? 균형은 승리한 자의 편이야. 녀석들 모두가 날 스승으로 섬기게 될 거다. 칼에 살고 칼에 죽는다. 저들의 피로 내 칼을 씻으리라. 시간이 얼마나 있는진 상관없어. 어떻게 쓰느냐가 중요하지. 행운은 잘 안 따랐어. 필요가 없었으니까. 빛이 그렇게 빠르다면 왜 한 번도 닌자를 따라잡지 못하는 거지? 넌 이미 죽어있다. 단지 아직 깨닫지 못했을 뿐. 명예는 이름이 아닌 심장에 있는 것. 방랑자라고 길을 잃은 건 아니지. 내 칼엔 오직 한 가지 목적뿐. 참은 약자가 아닌 축복받은 이들을 위한 것이다. 공포는 이름을 붙이는 순간 아무것도 아닌 게 되지. 스스로의 가치를 믿는다면 싸워라. 자신의 한계를 인정하는 것이 실패의 첫걸음이지. 무기는 필요 없다. 내가 곧 무기니까. 학살의 현장에서 난 피어오른다. 붉은 영향에 피어나는 꽃처럼. 언젠간 내 천재성을 이해할 날이 올 거다.